ఏమీ లేదు బావా, చిన్న సాయం కోసం వచ్చాను. సాయమా? ఏమై మీ అన్నయ్య అన్నీ తాగొచ్చాడట, ఏం వద్దులే. ఏమీ లేదు బావా, హరి కాలేజ్ ఫీజు కోసం. ఏంటి ఊరోళ్ళందరూ అయిపోయారు, ఇక నన్ను ముంచడానికి వచ్చావా? ఏంటి హరిగాడు ఇంకా చదువుతున్నాడా? ఆడేదో రీల్స్ సినిమాలు అంటూ తిరుగుతూ ఉంటాడు. ఇంకా ఆడికి చదువు ఎందుకు బావా? నీకున్న దరిద్రానికి వాడికి పెట్టుబడి పెట్టే బదులు ఏ ఆవునో గేదెనో కొనుక్కోవడం బెటర్ కదా బావా. బావా నన్ను ఏమైనాడు కానీ మా అబ్బాయిని ఏమనంటే ఒప్పుకోను. అబ్బో పౌరుషం, నిన్ను చూస్తే జాలేస్తుంది బావా. అందుకే నీకు ఒక ఆఫర్ ఇస్తున్నాను. నువ్వు ఓ పని చేయి, ముందు ఆడు కాలేజీకి వెళ్ళు, ఆడు ఇప్పటి వరకు పాస్ అయిన మార్క్ లిస్టులు పట్టరా. అప్పుడు ఈ సంవత్సరం ఏంటి, వచ్చే సంవత్సరం ఫీజు కూడా నేనే కడతా. కాలేజీకి వెళ్తాను బావా, నీ ఆఫర్ కోసం కాదు, నా కొడుకంటే ఏంటో నిరూపించడానికి వెళ్తాను. ఇక మీద ఏం జరగబోతుందో నీకు తెలియదులే, మాకు తెలుసు.